책은담 후집 1. 말과 실제가 같은 것은 아니다. 산과 들에 사는 즐거움을 말하는 사람이 산과 들에 사는 멋을 실제로 즐기는 것은 아니다. 명예와 이익을 말하기 싫어하는 사람이 명예와 이익에 대한 미련을 다 떨쳐버린 것은 아니다. 2. 일을 줄여 여유롭게 재능이 없어 천진한 게 낫다. 낚시질이 고상한 취미이기는 하나 그래도 죽이고 살리는 권세를 쥐고 있고 바둑이 청아한 오락이기는 하나 그 또한 싸우고 다투는 마음을 일으킨다. 일을 즐기기보다는 일을 줄여서 여유롭게 사는 게 더 낫고 재능이 많기보다는 재능이 없어서 천진함을 보존하는 게 더 낫다는 점을 알게 됐다. 3. 물이 빠지고 잎이 떨어져야 참모습이 드러난다. 꾀꼬리가 울고 꽃이 피니 산에는 녹음이 짙어지고 골짜기에는 풍경이 고와졌다. 그래도 이 모든 것은 천지자연의 헛된 모습이다. 물이 빠지고 잎이 떨어지니 바위는 앙상하고 산비탈 초목은 말라버렸다. 이제야 천지가 제 참모습을 드러냈구나. 4. 바쁘고 비루하고 시달리면 즐기지 못한다. 세월은 본디 길건만은 바쁜 사람은 저 혼자 서두르고 천지는 본디 드넓건만은 비루한 사람은 저 혼자 좁게 여긴다. 바람과 꽃과 눈과 달은 본디 한가롭건만은 일에 시달리는 사람은 저 혼자 쓸데없다고 푸념한다. 5. 정치와 경관은 가까이에도 있다. 취향에 맞는 경치가 거창한 경관에만 있지 않다. 마당의 작은 연못이나 주먹만한 돌에도 안개는 자욱하고 노을은 아름답다. 마음에 드는 풍경이 먼 곳의 명승에만 있지 않다. 오막살이 봉창에도 바람은 시원하고 달은 휘영청 뜬다. 6. 꿈속에 꿈을 깨우고 몸 너머에 몸을 엿본다. 고요한 밤 종소리를 들으며 꿈속의 꿈을 불러 깨우고 맑은 연못 달 그림자를 보면서 몸 너머에 몸을 엿본다. 7. 마음이 맑고 영롱하면 사물을 읽을 수 있다. 새가 지저귀고 풀벌레가 우는 소리는 모두 자연이 마음을 전하는 비결이고 꽃이 피고 풀이 푸른 풍경은 어느 것이나 다 도를 드러내는 문장이다. 배우는 사람은 심령이 해맑고 흉금이 영롱해야 한다. 그래야 어떤 사물을 접하든지 마음으로 통하게 된다. 8. 글자 없는 책을 읽고 줄 없는 검은고를 타라. 사람은 글자가 있는 책은 읽고서 이해해도 글자가 없는 책은 읽고서 이해하지 못한다. 사람은 줄이 있는 검은고를 탈 줄은 알아도 줄이 없는 검은고를 탈 줄은 모른다. 형체로만 접근하고 정신으로 접근하지 않으니 무슨 수로 검은고와 책의 멋을 알겠는가. 9. 무력 없는 자리가 신선히 머무는 곳이다. 마음에 무력이 없으면 그 마음이 바로 가을 하늘과 활짝 깬 바다고 자리 옆에 검은고와 책이 있으면
그 자리가 곧 신선이 머무는 곳이다. 10. 술자리 끝은 씁쓸하다. 벗들이 구름처럼 몰려와 실컷 마시고 질탕하게 즐기니 정말 즐겁다. 어느새 마칠 때가 다가와 촛불이 가물거리고 향이 꺼지고 찬물이 식었다. 저도 모르는 사이에 먹은 것을 개워내고 났더니 씁쓸하니 뒤끝이 좋지 않다. 천하만사가 대개 이와 비슷하건만은 사람들은 어째서 일찌감치 되돌아서지 않는 걸까? 11. 이치를 깨달으면 절경과 영웅이 손안에 있다. 소소한 경관에 깃든 정취를 잘 터득했다면 천하명승의 풍경이 가슴에 몽땅 들어있다. 눈앞에서 벌어진 사태를 꿰뚫어 보았다면 천고의 영웅이 소나기에 몽땅 잡힌다. 12. 최상의 지혜가 아니면 똑똑히 분간하지 못한다. 산과 강이 있는 대지도 아주 작은 티끌에 속하거늘 티끌 속의 티끌이야 말해 무엇하랴. 피와 살로 이루어진 몸뚱이도 물거품의 그림자로 돌아가거늘 그림자 밖의 그림자야 말해 무엇하랴. 최상의 지혜가 아니면 똑똑히 분간하는 마음이 없다. 13. 짧은 삶에서 길고 짧음을 다투지 말라. 정광석화 같은 짧은 삶에서 길고 짧음을 다투니 얼마나 긴 세월을 산다고 그러는가. 달팽이 더듬이 같은 좁은 곳에서 세고 약함을 겨루니 얼마나 큰 세계를 차지한다고 그러는가. 14. 거칠의 고행에 속지 말라. 불꽃 꺼져 썰렁한 등불에 온기 없는 누더기 가죽옷은 온통 거칠의 고행의 눈속임이요. 마른 장작 같은 육신에 식은 재 같은 마음은 고지식한 좌선에 떨어진 직거리다. 15. 쉬고 싶으면 지금 당장 쉬어라. 일을 내려놓고 쉬고자 하면 당장 일을 내려놓아야 한다. 자식 혼사까지 마쳤다 해도 남은 할 일이 적지 않다. 승려나 도사는 사정이 나으나 그들 마음 역시 일이 끝날 때가 없다. 지금 쉬고 싶으면 당장 쉬어라. 일이 끝날 때를 기다린들 일이 끝날 때는 없으리라. 옛사람이 그렇게 말했거니와 식견이 탁월하다. 16. 처지가 바뀌면 생각이 달라진다. 차갑게 식은 처지가 되어 뜨거웠던 때를 살펴보라. 그런 뒤에야 뜨거웠던 시절 들떠서 뛰어다닌 것이 무익했음을 알게 된다. 쓸데없이 바쁘다가 한가한 처지가 되어보라. 그런 뒤에야 한가로이 지내는 맛이 가장 좋은 줄을 깨닫게 된다. 17. 굳이 외딴 곳에 살지 않아도 좋다. 부귀를 뜬구름처럼 여기는 풍모가 있으면 됐지. 굳이 깊은 산골 외딴 곳에 살지 않아도 좋다. 산수를 끔찍이 좋아하는 고질병은 없더라도 술을 마시고 시를 즐기는 삶을 즐기면 된다. 18. 남의 도취를 미워하지 말고 내 취향을 으스대지 말라. 남들이 명예를 다투고 이익을 좇으며 살도록 내버려 두고 그런 삶에 도취했다며 남들을 싸잡아 미워하지 않는다. 편안하고 단박하게 내 취향대로 살되 나 혼자 깨어있다고
으스대지 않는다. 이것이 현상에 속박당하지도 않고 허무함에 빠지지도 않아 몸과 마음 둘 다 자유롭다는 석가모니의 말씀을 따르는 것이다. 19. 길고 짧은 것은 생각하기 나름이다. 길고 짧은 것은 생각하기 나름이고 넓고 좁은 것은 마음먹기에 달려있다. 따라서 심기가 편안한 이에게는 하루가 1000년보다 길고 마음이 넓은 이에게는 좁은 방이 하늘과 땅만큼 넓다. 20. 덜어내고 또 덜어내라. 덜어내고 또 덜어내어 꽃을 가꾸고 대나무를 심으며 세상만사 모든 것을 무로 돌린다. 더 잊을 것도 없이 다 잊어서 향을 사르고 차를 끓이며 술을 누가 가져왔는지도 전혀 묻지 않는다. 21. 만족할 줄 알면 신선처럼 산다. 눈앞에 다가오는 모든 일, 만족할 줄 아는 이에게는 신선의 경지고 만족할 줄 모르는 이에게는 범인의 경지다. 세상에서 겪게 되는 온갖 인연, 잘 쓰는 이에게는 살아나는 길이고 잘못 쓰는 이에게는 죽어가는 길이다. 22. 욕심 없이 살면 안락하다. 권력자를 추종하고 세력가에 붙어 사는 사람은 그 재앙이 몹시 처참하고 몹시 빠르다. 욕심 없이 살면서 안락함을 지키는 사람은 그 맛이 가장 단박하고 가장 오래 간다. 23. 누비 옷에 구름이 피고 담요에 달빛이 스민다. 솔밭길 시냇가를 지팡이 짚고 홀로 간다. 멈출 때마다 누비 옷에서는 구름이 피어난다. 대수발의 창가에서 책을 베고 높이 누웠다. 잠을 깨니 서늘한 담요에는 달빛이 스민다. 24. 죽음을 떠올리면 참된 마음을 기를 수 있다. 욕정이 불길처럼 타오르면 병이 든 때를 머리에 떠올려 보라. 문득 차가운 재처럼 흥분이 식어버리리라. 명예와 이익이 꿀같이 달콤하면 죽음을 맞이할 자리를 떠올려 보라. 문득 밀랍을 씹는 것처럼 입맛이 씁쓸해지리라. 그러니 항상 죽음을 걱정하고 병을 염려하면 헛된 악업을 버리고 참된 마음을 기를 수 있다. 25. 한 걸음 물러서면 길은 더 넓어진다. 남보다 앞서가는 지름길은 비좁다. 한 걸음 뒤로 물러서면 절로 한 걸음 더 넓어지고 평탄해진다. 화려한 생활의 뒷맛은 씁쓸하다. 조금 더 맑고 단박하면 맛은 절로 조금 더 길고 오래간다. 26. 한가할 때 단련하고 살아있을 때 이치를 간파하라. 바쁠 때 평정심을 잃지 않으려면 한가할 때 심신을 맑게 단련해야 한다. 죽을 때 마음이 흔들리지 않으려면 살아있을 때 사물의 이치를 꿰뚫어 봐야 한다. 27. 운둔해서 살면 영화도 없고 욕됨도 없다. 산중에 숨어 편안하게 지내면 영화도 없고 욕됨도 없다. 인생길에 도리를 지켜 의롭게 살면 변덕스런 세태를 겪지 않는다. 28.
마음을 다스리면 안락하게 산다. 더위를 굳이 없애려 하지 말고 더위를 괴롭게 여기는 그 마음을 없애면 몸은 항상 서늘한 누대 위에 있게 된다. 궁핍을 쫓아낼 수 없어도 궁핍으로 근심하는 그 생각을 쫓아내면 마음은 항상 안락한 집에 살게 된다. 29. 한 걸음 나아갈 때 한 걸음 물러날 것을 생각하라. 한 걸음 나아갈 때 한 걸음 물러날 것을 생각하면 울타리에 처박힌 숫양의 재앙을 면할 수 있다. 손을 뗄 것을 먼저 샘에 넣으면 호랑이 등에 올라타는 위기를 겨우 벗어날 수 있다. 30. 만족할 줄 아는 이는 왕이 부럽지 않다. 탐욕스럽게 얻으려 하는 자는 금을 나눠주면 옷까지 얻지 못했다고 한탄하고 삼공에 봉해주면 제후의 자귀를 받지 못했다고 원망한다. 권력자와 부호가 돼서도 구걸하는 거지 행세를 기꺼이 행한다. 만족할 줄 아는 사람은 명아주국을 고기나 쌀밥보다 맛나게 먹고 베옷을 여우나 오소리 가죽옷보다 따뜻하게 여긴다. 평민의 처지라 해도 왕궁에 부럽지 않다. 31. 명성을 버리고 일을 줄이는 것이 낫다. 명성을 뽐내는 것은 명성을 버리는 아취보다 못하고 일을 능숙하게 하는 것은 일을 줄여서 한가로운 처지보다 못하다. 32. 자유자재한 사람이 세상을 즐긴다. 적막함을 선호하는 사람은 흰 구름과 그윽한 바위를 보고서 깊은 이치를 통하고 부귀영화를 쫓는 사람은 경쾌한 노래와 간드러진 춤을 보고서 피곤할 줄을 모른다. 자유자재한 사람만은 시끄럽든 적막하든 가리지 않고 영화롭든 쓸쓸하든 가리지 않는다. 어느 곳에 살든 마음껏 즐길 만한 세상 아님이 없다. 33. 외로운 구름과 밝은 달은 얽매일 데가 없다. 외로운 구름 한 줄기가 산골짜기에서 피어나니 가고 머물매 얽매일 데가 하나도 없다. 휘영청 밝은 달이 창공에 떠서 조용하든 시끄럽든 아무 것에도 상관하지 않는다. 34. 길고 오래가는 맛은 단박한 맛이다. 길고 오래가는 맛은 진하고 독한 술에서 얻을 수 없고 콩죽을 끓여 먹고 맹물을 마시는 식사에서 얻을 수 있다. 서글프고 참담한 심회는 고담하고 적막한 처지에서 생기지 않고 필이 즐기고 현악기 뜯는 향락에서 생긴다. 화려한 생활에서 우러나는 뒷맛은 항상 씁쓸하고 단박한 생활에서 우러나는 멋만이 홀로 그 감을 분명히 알 수 있다. 35. 지극히 높은 것은 지극히 평범한 것에 깃든다. 선의 종지는 배고프면 밥을 먹고 피곤하면 잠을 잔다고 시의 종지는 눈앞에 펼쳐진 경치를 입말로 표현한다. 대개 지극히 높은 것은 지극히 평범한 것에 깃들고 지극히 어려운 것은 지극히 쉬운 것에서 나온다. 의식을 하면 도리어 멀어지고 마음을 두지 않으면
저절로 가까워진다. 36. 시끄러운 곳에서 고요하게 처신한다. 물이 흘러도 강변에서는 소리가 나지 않으니 시끄러운 곳에서도 고요하게 처신하는 멋을 터득했다. 산이 높아도 구름은 장애로 여기지 않으니 유를 벗어나 무로 들어가는 초월을 깨달았다. 37. 마음이 얽매이면 즐거움도 고해다. 살림은 빼어난 장소이지만 조금이라도 얽매이면 시장 바닥으로 변하고, 글씨와 그림은 운치 있는 취향이지만 조금이라도 탐내고 미치면 장사꾼이 되고 만다. 대개 마음이 물들어 집착하지 않으면 욕망의 세계도 선경이 되고, 마음이 얽매여 빠지게 되면 즐거움의 세상도 고해로 변한다. 38. 어수선하면 기억이 흐릿하고 편안하면 또렷이 되살아난다. 소란하고 어수선한 때를 만나면 평소에 잘 기억하던 것도 멍하니 잊어버리지만, 청정하고 편안한 곳에 있으면 지난날 잊고 있던 것도 또렷하게 되살아난다. 차분함과 조급함이 조금만 갈려도 어둡고 밝은 차이가 갑자기 달라짐을 알 수 있다. 39. 가난해도 혼탁한 속세를 초탈하여 살 수 있다. 갈대꽃 이불을 덮고 눈밭에 눕거나 구름 위에서 잠을 자도 방을 채운 밤 기운을 흠뻑 얻을 수 있다. 댄잎 모양 술잔을 들고 바람을 노래하고 달빛을 희롱해도 세상을 뒤엎은 뿌연 먼지 속에서 도망칠 수 있다. 40. 화려한 것보다 단박하고 속된 것보다 전화한 것이 귀하다. 고간 대장 무리 속에 명아주 지팡이 짚은 산사람이 한 명쯤 섞여 있으면 한 가닥 고상한 기품이 선뜻 살아난다. 어부와 나무꾼이 다니는 길 위에 사치한 관복 입은 벼슬아치가 한 명쯤 섞여 있으면 수두룩한 속된 분위기가 물씬 풍긴다. 그러니 화려한 것이 단박한 것만 못하고 속된 것이 전화한 것보다 못함을 알만하다. 41. 세상을 쫓아가려면 세상을 헤쳐나가야 한다. 세상을 쫓아가는 길은 세상을 헤쳐가는 가운데 있으니 굳이 인연을 끊고 세상에서 도망갈 일은 아니다. 마음속에서 일을 끝내는 공부는 마음을 다 쓰는 가운데 있으니 굳이 욕심을 끊고 마음을 불 꺼진 재처럼 시킬 일은 아니다. 42. 한가하고 고요하면 해롭지 않다. 이 몸을 언제나 한가로움 속에 내버려 두면 영욕과 득실을 어느 누가 내게 보내주겠는가. 이 마음을 언제나 고요함 속에 편히 놓아두면 시비와 이해로 어느 누가 나를 속이겠는가. 43. 개 짖고 다구는 고요한 천지 속에 살다. 대나무 울타리 밑에서 문득 개 짖고 다구는 소리가 들린다. 황홀하여 구름 속 세계에 있는 듯하다. 향을 피운 서재 안에서 아늑하여 뱀이 울고 까마같이 우는 소리가 들린다. 그제야 고요한 천지 속에 있음을 알았다. 44. 부귀영화를 바라지 않으면 근심이 없다. 내가 부귀영화를 바라지 않으니
이익과 복록의 달콤한 미끼를 어찌 근심하랴. 내가 조정 진출을 다투지 않으니 벼슬살이의 아슬아슬한 위기를 어찌 두려워하랴. 45. 환경을 바꾸어 마음을 달래라. 숲속의 샘과 바위 사이를 거니노라면 때 묻은 마음이 점차로 사라지고 서책과 그림 사이에서 서성대다 보면 저속한 기운이 저도 모르게 수그러든다. 따라서 사람은 사물에 정신이 팔려 본심을 잃어서는 안 되지만 늘 다른 환경으로 바꿔 마음을 달래도 좋다. 46. 봄은 마음을 들뜨게 하고 가을은 정신을 맑게 한다. 봄날은 기상이 화사하여 사람의 마음과 넋을 들뜨고 신나게 한다. 그래도 가을날만 같으랴. 구름은 하얗고 바람은 맑으며 난초는 꽃을 피우고 개수나무는 향기를 풍기며 물과 하늘은 한 빛이 되어 위와 아래에서 청명하니 사람의 정신과 뼛속까지 다 함께 맑게 하는 가을날만 같으랴. 47. 글자를 몰라도 시적 정취가 있다. 글자 한자 모르더라도 시적 정취를 지닌 사람이라면 시가의 참된 멋을 터득한 분이다. 개송 한 구절을 익히지 못했어도 선의 묘미를 알아차린 사람이라면 선이 가르치는 현묘한 뜻을 깨달은 분이다. 48. 마음 상태에 따라 사물이 달리 보인다. 심기가 흔들리는 사람은 활 그림자를 뱀이나 정갈로 의심하고 누워있는 바위를 웅크린 호랑이로 보니 그 속에서는 온통 다 살기로 다가온다. 잡념이 수그러든 사람은 황제 석호를 갈매기로 삼기도 하고 개구리 소리를 들어볼 만한 음악쯤으로 여기니 접하는 모든 것에서 참된 생기를 찾아낸다. 49. 묶여있지 않은 배처럼 내버려 두라. 몸은 묶여있지 않은 배와 같으니 물에서는 흘러가고 구덩이에서는 멈추도록 내버려 둔다. 마음은 재로 변한 나무와 비슷하니 칼로 베거나 향으로 바르거나 아랑곳하지 않는다. 50. 본성과 하늘의 눈으로 사물을 보라. 인간의 감정이란 꾀꼬리 우는 소리를 들으면 기뻐하고 개구리 우는 소리를 들으면 싫어하며 꽃을 보면 북돋아 주려 하고 잡초를 보면 뽑아버리려 한다. 누구나 다 생김새와 성질만으로 사물을 본다. 만약 본성과 하늘의 눈으로 사물을 본다면 어느 것인들 천기를 스스로 표출하는 사물이 아니겠는가. 어느 것인들 생일을 스스로 펼쳐내는 사물이 아니겠는가. 51. 새가 노래하고 꽃이 웃으니 삶은 영원하다. 머리털은 빠지고 이빨은 듬성듬성하니 헛된 육신이 시들고 사라지도록 내버려 둔다. 새는 노래하고 꽃은 웃으니 본성은 진실한 모습 그대로임을 잘 알겠구나. 52. 마음에 무엇을 채우느냐에 따라 삶이 달라진다. 가슴을 욕심으로 채운 사람은 추운 겨울 연못에 물이 끓어오르듯 숲속에 있어도 조용하게 지내지 않는다. 가슴을 비워둔 사람은 뜨거운 여름 한더위에 서늘한 기운이 일어나듯 시장 한복판에 살아도 시끄러운 줄을 모른다.
53. 많이 쌓아두면 크게 잃는다. 많이 쌓아둔 사람이 크게 잃나니 부자가 근심할 게 없는 가난한 사람보다 못함을 알 수 있다. 높이 걷는 사람은 빨리 넘어지나니 귀한 사람이 늘 편안하게 지내는 비천한 사람보다 못함을 알 수 있다. 54. 대숲에 이는 바람이 풍경 소리를 전한다. 새벽에는 창가에서 주역을 읽다가 솔잎에서 떨어지는 이슬을 받아 붉은 먹을 간다. 한낮에는 책상 앞에서 경서를 토론하니 대숲에 이는 바람이 풍경 소리를 실어보낸다. 55. 산중의 꽃과 새는 생기가 있다. 꽃이 화분 속에서 자라면 끝내 생기가 부족하고 새가 새장 속에 들면 바로 천연의 정취가 줄어든다. 차라리 산중에서 꽃은 들쑥날쑥 어우러져 피고 새는 오르락 내리락 마음껏 날아다녀서 절로 느긋하게 마음에 드는 것이 낫다. 56. 나를 부정하고 나에서 벗어나라. 세상 사람들은 나라는 글자를 너무 고지식하게 인식한다. 그 때문에 가지가지의 기호와 가지가지의 번뇌가 많아진다. 도연명은 말하기를 내가 있는 줄도 모르겠거늘 사물이 귀한 줄을 어찌 알리요 라고 했고, 조형은 또 말하기를 이 몸이 내가 아닌 줄 안다면 번뇌가 어떻게 침범하리요 라고 했다. 참으로 전곡을 찌른 말이다. 57. 멀리 바라보면 달리 보인다. 노인의 눈으로 젊은이를 보면 바쁘게 뛰며 이기려고 다투는 마음을 줄일 수 있다. 쇠락한 사람의 눈으로 영화를 누리는 사람을 보면 화려하게 살며 호사를 부리는 생각을 끊을 수 있다. 58. 인정세태는 만가지로 변한다. 인정과 세태는 갑자기 만가지로 변하니 너무 고지식하게 보는 것은 옳지 않다. 소강절은 이렇게 읊었다. 지난날 나라고 했던 사람이 지금은 저 사람이 되었구나. 모르겠네. 지금의 나는 나중에는 또 누가 돼 있을까? 인생을 항상 이렇게 본다면 가슴을 조이는 매듭을 풀어버릴 수 있으리라. 59. 바쁠 때 차분하고 몰락할 때 열정을 지녀라. 아무리 바쁘고 괴로운 때라도 냉정한 눈길을 조금 붙여둔다면 많은 괴로운 심경을 덜 수 있다. 아무리 몰락하여 썰렁한 때라도 뜨거운 열정을 조금 남겨둔다면 많은 진실한 재미를 얻는다. 60. 평범한 한 끼와 보금자리가 소중한 삶이다. 한 가지 즐거운 일이 생기면 한 가지 즐겁지 않은 일이 생겨나 서로 맞서서 짝을 이룬다. 한 가지 좋은 광경이 나타나면 한 가지 나쁜 광경이 나타나 서로 넣고 빼서 비긴다. 다만 늘 먹는 끼니와 지금 살고 있는 형편만이 그야말로 편안하고 즐거운 내 보금자리다. 61. 천지간에 자유롭게 존재하며 사물과 나를 잊으라. 발을 높이 걷고 창문을 활짝 열어 푸른 산 푸른 물에 구름이 솟아나고 안개가 피는 풍경을 보니 천지 사이에서 만물이 자유자재 존재함을 알게 된다. 대나무 숲 우거진 곳에서 제비가 새끼치고 비둘기가 울며 한 철을 맞이하고 또 한 철을 보내니 사물과 내가 서로를 잊고 사는 상태임을 알게 된다.
62. 이룬 것은 무너지니 지나치게 속 태우지 말라. 이루어 놓은 것은 반드시 무너진다는 점을 안다면 이루려고 애쓰는 마음을 지나치게 굳세게 갖지 않는다. 살아있는 것은 반드시 죽는다는 점을 안다면 목숨을 보존하는 방법에 지나치게 속 태우지 않는다. 63. 사물의 동요에 흔들리지 않으면 몸과 마음은 자유롭다. 미람선사는 다음 시구를 읊었다. 대그림자 섬도를 쓸어도 먼지 하나 일지 않고 둥근 달이 연못을 뚫어도 물에는 흔적이 없네. 우리 소강절 선생은 또 다음 시구를 읊었다. 물이 빨리 흘러도 사는 곳은 늘 고요하고 꽃이 자주 떨어져도 마음 홀로 한가롭네. 사람이 항상 이런 생각으로 일에 대응하고 사물을 접한다면 몸과 마음이 얼마나 자유롭겠는가. 64. 자연의 소리를 듣고 천지의 아름다움을 보라. 숲속에 부는 솔바람 소리와 바위에 떨어지는 샘물 소리는 조용히 들어보면 천지의 자연스러운 음악이다. 풀밭에 감도는 안개와 물속에 잠긴 구름 모습은 한가롭게 보면 건곤해 제일 가는 문장이다. 65. 참혹하고 허망해도 탐욕을 멈추지 않는다. 가시덤불로 변한 서진의 궁궐골을 눈으로 보고서도 여전히 서슬퍼런 칼날을 뽐내고 육신이 북망산 여우와 토끼 차지가 됐는데도 아직도 황금을 아까워한다. 옛사람이 말했다. 사나운 짐승은 길들이기 쉬워도 사람 마음은 항복 얻어내기 어렵고 깊은 골짜기는 채우기 쉬워도 사람의 욕심은 채우기 어렵다. 이 말은 참으로 옳다. 66. 마음에 풍파가 없고 천성에 활기가 있어야 한다. 마음에서 바람과 파도가 일지 않으면 발길 가는 곳마다 모두 푸른 산과 푸른 나무다. 천성에 만물을 길러주려는 뜻이 있으면 손길 닿는 곳마다 물고기가 뛰어놀고 솔개가 높이 난다. 67. 천성에 맞게 사는 길. 높은 관에 큰 띠를 두른 고관 대작도 어느 날 문득 가벼운 도롱이에 작은 삿갓을 걸치고 표현이 여유롭게 지내는 사람을 보게 되면 자신의 처지를 한탄하는 마음이 들지 않을 수 없다. 큰 연회장 넓은 자리에 앉은 부호라도 어느 날 문득 성긴 팔 들이우고 조촐한 책상에 앉아 느긋하고 고요하게 공부하는 사람을 만나게 되면 부러운 마음이 일어나지 않을 수 없다. 사람들은 어째서 꼬리에 횃불을 매단 소처럼 몰고 발정난 말이 소를 유인하듯 부귀로 달려들 뿐 천성에 맞게 사는 길을 생각하지 않을까. 68. 세상에 얽매이지 않으면 자유롭다. 물고기는 물을 얻어 헤엄치면서도 물이 있음을 잊고 새는 바람을 타고 날면서도 바람이 있음을 모른다. 그 이치를 알면 사물의 얽매임에서 벗어날 수 있고 타고난 그대로의 삶을 즐길 수 있다. 69. 흥망성쇠는 무상하다. 무너진 섬돌에서 여우가 잠을 자고 황폐한 누대에서 토끼가 뛰어노니 어디나 번창했던 시절에는 노래하고 춤추던 장소였다. 노란 국화에는 이슬이 싸늘하고 시든 풀밭에는 안개가 자욱하니 어디나 옛날에는 전쟁이 벌어진 땅이었다. 흥망성쇠는 무성하기 짝이 없으니
강한 자나 약한 자나 지금은 어디에 있나. 그 이치를 생각하면 마음이 불 꺼진 재처럼 식는다. 70. 영광과 치욕도 지나고 나니 하찮을 뿐이다. 영광에도 치욕에도 놀라지 않고 꽃이 피고 꽃이 지는 뜰 앞을 한가로이 내다본다. 떠남에도 머무름에도 아무 뜻이 없어. 구름이 걷히고 구름이 퍼지는 하늘을 무심히 바라본다. 71. 불나방과 올빼미 같은 이가 얼마나 많은가. 창궁은 맑고 달은 환하니 어느 하늘인들 훨훨 날지 못하랴마는. 불나방은 저 홀로 촛불에 몸을 던진다. 샘은 맑고 푸른 푸르니 어떤 것이든 마시고 먹을 수 있건만은 올빼미는 유독 썩은 쥐를 즐겨 먹는다. 아, 세상에는 불나방이나 올빼미 아닌 이가 몇 사람이나 있을까. 72. 뗏목에 오르면 바로 버릴 것을 생각하라. 뗏목에 오르자마자 바로 뗏목을 버릴 것을 생각해야 비로소 아무 일이 없는 도인이다. 만약 나귀를 타고서 다시 또 나귀를 찾는다면 결국 일을 끝내지 못하는 선사가 될 것이다. 73. 냉정하게 판가름하면 다툼은 해결된다. 권력자들은 용처럼 싸우고 영웅호골은 범처럼 싸운다. 냉정한 눈으로 그 싸움을 살펴보면 비린내 나는 음식에 모여드는 개미떼와 같고 피를 빨아먹으려 다투는 파리떼와 같다. 옳고 그름의 다툼이 벌떼처럼 일어나고 얻고 이름의 다툼이 고슴도치 털처럼 일어선다. 냉정한 심경으로 그 다툼을 판가름하면 쇠를 녹이는 풀무처럼 해결하고 눈을 녹이는 끓는 물처럼 해결하리라. 74. 무욕에서 벗어나 천성대로 살라. 무욕에 속박당하고 얽매이면 우리 인생이 서글픈 것임을 알게 되고 천성을 지키며 살아가면 우리 인생이 즐거운 것임을 알게 된다. 서글픈 인생임을 알면 세속적 욕망을 당장 부숴버리고 즐거운 인생임을 알면 성자의 경지에 절로 이른다. 75. 무욕이 사라지면 투명하게 보인다. 가슴 속에 반점 남은 무욕마저 없어지니 벌써 눈이 화롯불에 녹고 얼음이 햇볕에 녹은 듯하다. 눈앞에는 절로 한바탕 투명한 풍경이 나타나니 때때로 달이 창공에 떠서 달 그림자가 물 아래 뜨는 모습이 보인다. 76. 나직이 읍조리니 산천이 서로 어우러진다. 파릉다리 위에 서면 시상이 솟구치고 나직이 씨를 읍조리자 숲과 언덕은 벌써 말쑥해졌다. 경호 물구비에 가면 전원의 흥취가 일어 홀로 가는 길에 산과 물이 절로 어우러져 아름답다. 77. 나중 나는 새가 높이 난다. 오래 엎드려 있는 새는 반드시 높이 날고 먼저 핀 꽃은 저 홀로 일찍 시든다. 이 이치를 알게 되면 일이 안 풀려 좌절하는 상심을 내려놓을 수 있고 조급하게 서두는 마음을 누그러뜨릴 수 있다.
78. 뿌리로 돌아가야 헛된 영화가 보인다. 나무는 잎이 저 뿌리로 돌아간 뒤에야 꽃과 꽃받침, 가지와 잎사귀가 헛된 영화였음을 알게 된다. 인생사는 관뚜껑을 덮고 난 뒤에야 아들과 딸, 보석과 비단이 다 쓸데없는 것임을 알게 된다. 79. 욕망을 초월하여 사는 것이 참된 길이다. 참다운 공은 비어있지 않다. 현상에 집착하는 것도 참되지 않고 현상을 부정하는 것도 참되지 않다. 묻노라. 석가 세존께서는 어떻다고 말씀하셨던가? 속세에 있더라도 속세를 벗어나야 하니 욕망을 좇아도 괴롭고 욕망을 끊어도 괴롭다. 잘 들어라. 우리 스스로 잘 수양하여 지켜나가자. 80. 명예를 탐하든 이익을 탐하든 마음은 똑같다. 절이 있는 선비는 천승의 나라도 양보하지만 탐욕스런 사내는 동전 한 푼도 다툰다. 인물의 등급이야 하늘과 땅만큼 벌어지지만 명예를 밝히기는 이익을 밝히기와 다름이 없다. 천자는 국가를 경영하느라 고민하고 거지는 먹을 것을 구걸하느라 소리 지른다. 지위와 신분은 하늘과 땅만큼 벌어지지만 애태우며 고민하는 것은 애태우며 소리 지르는 것과 무엇이 다른가? 81. 세상 맛을 알면 더는 미련이 없다. 세상 맛을 실컷 맛보고 나니 이렇게 뒤집든 저렇게 젖히든 저들에게 맡겨버리고 눈을 떠서 보고 싶은 생각이 조금도 없다. 세상 인심 두루 다 겪고 나니 소라고 부르든 말이라 부르든 내버려 두고 그저 고개만 끄덕일 뿐이다. 82. 지나간 생각은 잊고 다가오는 생각은 미리 하지 말라. 지금 사람들은 오로지 잡념이 없기를 구한다. 그러나 잡념은 끝내 없어지지 않는다. 그저 이미 지나간 생각은 마음에 두지 않고 다가오는 생각은 미리 하지 않는다. 다만 현재 일어나는 생각을 인연에 따라 내다버리면 자연스레 차츰차츰 잡념이 없어질 것이다. 83. 자연스러운 것이 참되고 아름답다. 생각은 우연히 들어맞아야 유쾌한 묘미가 있고 사물은 천연에서 나와야 참된 생기를 바란다. 만약 배치를 조금이라도 조정해 놓으면 운치와 맛이 금세 줄어든다. 백거이가 말했다. 생각은 아무 일 없을 때 쾌적하고 바람은 저절로 불어올 때 싱그럽다. 의미할 만한 멋진 말이다. 84. 천성이 맑으면 심신이 편하다. 천성이 속이 뻔히 보이도록 맑으면 배고플 때 먹고 목마를 때 마시더라도 언제 어디서나 심신이 편안하다. 마음이 미혹에 깊이 빠져 있으면 아무리 선을 말하고 개송을 읊더라도 전부 정신을 희롱하는 거칠의 행동일 뿐이다. 85. 마음에는 참된 경지가 있다. 사람의 마음에는 참된 경지가 있다. 거문고나 피리를 연주하지 않아도 절로 편안하고 즐거우며 향을 피우거나 차를 다리지 않아도 절로 맑고 향기롭다. 생각이 맑고 분별이 사라지며 걱정이 없고 긴장이 풀려야 비로소 그 속에서 마음껏
논일 수 있다. 86. 변하지 않으면 참된 것을 얻을 수 없다. 금이 광석에서 나오고 옥이 돌에서 생겨나듯 변환을 겪지 않으면 참된 세계를 찾을 방법이 없다. 술을 마시다가 돌을 얻고 꽃을 찾아가다 신선을 만나듯 우아한 일도 속됨을 벗어나서는 이루어지지 않는다. 87. 세상 만물과 감정은 다 정상이다. 하늘과 땅 사이에는 온갖 사물이 있고 사람 사이에는 온갖 감정이 있으며 세계에는 온갖 사건이 일어난다. 속인의 눈으로 보면 뒤죽박죽 제각각 별다르지만 도인의 눈으로 보면 어느 것이든 정상이다. 무엇하러 귀찮게 구별하고 어떤 것은 취하고 어떤 것은 버리랴. 88. 비난해도 입맛이 달면 인생의 참맛을 안다. 초가집에서 베이블을 덮고서도 즐겁게 잠을 자면 천지의 맑고 화평한 생기를 얻게 된다. 명화주국의 거친 밥을 먹고도 입맛이 달면 인생의 단박한 참맛을 잘 알게 된다. 89. 얽매이느냐 벗어나느냐는 마음에 달려있다. 얽매이느냐 벗어나느냐는 오로지 자기 마음에 달려있다. 마음속에서 일을 끝냈으면 푸주간도 술집도 어엿한 정토가 된다. 그러나 마음속에서 일을 끝내지 못했으면 아무리 검은고를 타고 학을 가까이 하며 꽃을 구경하고 풀을 보면서 깔끔한 기호를 즐긴다고 해도 끝내 마가 끼어들게 마련이다. 쉴 수가 있으면 속된 세상도 참된 선경이 되고 일을 끝내지 못하면 절간도 속세의 집일 뿐이다. 소강절이 한 말인데 참으로 옳은 말이다. 90. 달빛 아래 검은고 타는 것으로 족하다. 비좁은 집에 살아도 아무 걱정을 하지 않으니 단청이 화려한 들보에는 구름이 날고 굿을 주렴 걷고서 비를 바라본다는 사치한 말을 새삼 꺼낼 필요가 없다. 술 석 잔 기울이고 천진하게 만족하며 사노니 달빛 아래 소박한 검은고를 비껴 타고 바람결에 짧은 피리를 부는 멋을 즐길 뿐이다. 91. 새소리 꽃가지가 생명의 기운을 샘솟게 한다. 온갖 소리가 사라져 적막한 가운데 문득 새 한 마리가 지저귀는 소리를 들으니 금세 호젓한 정취를 뭉클뭉클 불러일으킨다. 온갖 초목이 시들어 잎이 진 뒤에 문득 꽃 한 가지가 죽죽 솟아난 모습을 보니 바로 생명의 기운을 한없이 샘솟게 한다. 여기에서 천성은 일찍이 말라붙은 적이 없고 사물의 자극을 받아 생기가 솟음을 알 수 있다. 92. 몸과 마음의 칼자루를 잘 써야 한다. 백거인은 이렇게 말했다. 차라리 몸과 마음을 다 놓아버리고 묵묵히 하늘이 시키는 대로 맡기자. 반면에 조형은 이렇게 말했다. 차라리 몸과 마음을 다 거두어 들여 꼼짝하지 않고 고요하게 안정을 취하자. 놓아버린 자는 멋대로 행동하기가 쉽고 거두어 들인 자는 메말라 쓸쓸한 상태로 흐른다. 오직 몸과 마음을 잘 가누는 사람은 그 칼자루를 소나귀에 준 채 놓아버리거나 거두어 들이거나 자유롭게 한다. 93. 자연과 마음이 하나 되면 틈이 없다. 눈이 내린 밤 달이 환한 하늘을 보면 심리 상태는 어느새 맑고 투명해진다. 봄바람 불어 온화한 날씨를 만나면 의식세계 또한 저절로 부드럽게 녹아든다.
조화의 세계와 인간의 마음은 섞이고 어우러져 간격이 없다. 94. 글과 도는 투박함에서 정교함으로 나아간다. 글은 투박함에서부터 시작하고 도는 투박함에서 완성에 이르니 투박함이란 말에는 한량없는 의미가 있다. 복사꽃 핀 마을에 개가 짖는다고 한 말이나 뽕나무 밭에서 닭이 운다고 한 말은 얼마나 순박한가. 반면에 찬 연못에 달이 떴다는 말이나 고목에 까마귀가 온다는 말은 공교롭게 쓴 말이기는 하지만 쇠약하고 쓸쓸한 기상이 있음을 금세 느끼게 된다. 95. 사물에 얽매이면 불임을 당할 수 있다. 주인의 처지로 사물을 굴리는 사람은 얻어도 기뻐하지 않고 잃어도 근심하지 않으니 대지는 모두 내가 소유하는 세상이다. 사물이 주인의 처지로 나를 부리도록 만드는 사람은 뜻에 거슬리면 미워하고 뜻에 맞으면 또 아끼니 티럭 하나에도 바로 얽매여 구속된다. 96. 진리가 멈추면 현상도 멈춘다. 진리가 멈추면 그에 따라 현상도 멈춘다. 현상을 배제하고 진리만 잡아두려는 것은 그림자를 없애고 형상만을 남겨두는 것과 같다. 마음이 비면 그에 따라 인식 대상도 빈다. 인식 대상을 없애고 마음만 남겨두려는 것은 비린내 나는 고기를 쌓아놓고 파리를 쫓는 것과 같다. 97. 마음 가는 대로 사는 삶. 숨어 사는 이의 맑은 삶은 모두 마음 가는 대로 생활하는 데 있다. 그래서 술은 권하지 않는 것을 기쁨으로 삼고 바둑은 다투지 않는 것을 승리로 삼는다. 피리는 구멍이 없는 것을 좋다고 하고 검은고는 줄이 없는 것을 고상하게 본다. 모임은 미리 약속하지 않는 것을 진솔하게 여기고 손님은 마중하거나 배웅하지 않는 것을 대범하게 여긴다. 하나라도 거칠에 끌려다니거나 형식에 얽매이면 바로 속된 세상의 고해에 떨어질 것이다. 98. 죽은 이후의 삶을 생각해보라. 태어나기 이전에는 어떤 생김새였을지 한번 생각해보고 죽은 뒤에는 어떤 꼴을 하고 있을지 또 생각해보라. 그러면 온갖 생각은 타버린 재처럼 식고 본성 하나만이 고요히 남아 자연스레 물외로 벗어나 태초의 세계에 논일리라. 99. 눈앞의 삶에 매몰되지 말고 앞을 내다보라. 병이 생긴 뒤에야 건강이 보배임을 생각하고 혼란을 겪은 뒤에야 평화가 행복임을 생각한다. 이는 앞을 내다보는 지혜가 아니다. 복을 바라면서도 그게 재앙의 뿌리가 됨을 미리 알고 삶을 탐내면서도 그게 죽음의 원인이 됨을 미리 안다. 이는 탁월한 식견이다. 100. 인생의 아름다움과 추함은 어디에 있는가? 배우가 분을 바르고 연지를 찍어 붓끝으로 아름답게도 추하게도 꾸미지만 어느새 노래가 끝나고 막이 내리면 아름답고 추한 용모는 어디에 남아있는가? 바둑 두는 사람이 앞서거니 뒤서거니 다투며 바둑돌을 놓아 승자와 패자를 겨루지만 어느새 한 판이 끝나고 바둑돌을 치워버리면 승자와 패자는 어디로 갔는가? 101. 고요하고 한가한 사람만이 풍경의 주인이 된다. 바람과 꽃이 맑고 소담하며 눈과 달빛이 투명하고 시원한데
고요한 사람만이 그 풍경을 즐기는 주인이 된다. 물과 나무가 무성하고 말라가며 대나무와 바위가 사라지고 자라나는데 한가한 사람만이 그 멋을 즐기는 권한을 쥐고 있다. 102. 욕망이 단박하면 인생에 으뜸가는 경지다. 농사꾼이나 시골 늙은이에게 닭고기를 놓고 막걸리 마시는 사연을 물으면 흔쾌히 기뻐하지만 진수성찬의 고급 요리를 물으면 잘 모른다. 무명소못의 낡은 가롯을 물으면 잔잔히 즐거워하지만 비단 관복을 물어보면 잘 모른다. 천성이 온전하기에 욕망이 적어 단박하다. 이야말로 인생에서 으뜸가는 경지다. 103. 마음속에는 마음이 없고 사물은 본디 하나다. 마음속에는 본디 마음이 없으니 살펴볼 어떤 것이 본래 없다. 불가에서는 마음을 살핀다고 하지만 장애물만 거듭 보탤 뿐이다. 사물은 본디 하나의 사물이니 굳이 고르게 해야 할 이유가 없다. 장자가 만물을 고르게 한다고 했으나 하나의 사물을 스스로 쪼개고 있다. 104. 깎아지른 절벽에서 손을 놓아라. 풍악이 한창 무르녹을 때 옷깃을 떨치고 영영 속새를 뜨다니 깎아지른 절벽에서 잡았던 손을 놓을 줄 아는 저 달인이 부럽다. 통금이 시작돼 하루가 끝나가건만 태연히 밤길을 서성대다니 괴로움의 바다에 몸을 담그고 있는 저 속물이 딱하다. 105. 마음을 다잡으면 세상에 발을 들여놓아도 된다. 마음을 다잡지 못했을 때는 시끄러운 먼지구덩이 세상에 발길을 끊는 것이 옳다. 욕심낼 물건이 마음을 어지럽히지 않아 고요한 본심을 맑게 지니게끔 한다. 마음을 이미 다잡았을 때는 다시 먼지구덩이 세상에 발길을 들여놓는 것이 옳다. 욕심낼 물건을 봐도 마음이 어지럽지 않도록 원만하고 성숙한 마음의 신령함을 길러야 한다. 106. 고요함에 집착하면 움직임의 시초가 된다. 고요함을 좋아하고 시끄러움을 싫어하는 사람은 왕왕 사람을 피하여 조용함을 찾는다. 사람이 없는 곳에 뜻을 두면 그게 바로 자아에 집착하는 꼴이며 마음이 조용함에 집착하게 되면 그게 바로 움직임의 뿌리가 됨을 모른다. 어떻게 하면 남과 나를 하나로 보고 움직임과 조용함 두 가지를 다 잇는 경지에 도달할까? 107. 세상에 발을 들여놓으면 줏대 없이 흔들린다. 산에 살면 흉금이 맑고 깨끗해져 어떤 사물을 접하든지 모두 아름다운 생각을 불러일으킨다. 외로운 구름이나 야생의 학을 보면 세상을 초월하고픈 생각이 일어나고 바위 틈에 흐르는 샘물을 만나면 심신을 깨끗하게 씻을 생각이 간절해진다. 늙은 전나무나 추위 속 매화를 어루만지면 굳센 지조가 불끈 솟아나고 물가의 갈매기나 산중의 사슴과 어울리면 속된 욕심이 문득 사라진다. 만약 먼지구덩이 세상에 발을 한번 들여놓으면 어떤 사물을 만나든 상관없이 이 몸 또한 줏대 없이 흔들리는 존재가 될 것만 같다. 108. 몸과 마음을 풀어놓으니 새와 구름이 벗이 된다. 제철 풍경에 흥취가 일어나 푸른 풀밭에서 신발을 벗어놓고
한가로이 거니노라니 들새가 경계심을 잊고 때때로 내 동무가 된다. 경치가 마음에 쏙 들어 지는 꽃 아래에서 옷깃을 헤쳐놓고 오뚝하니 앉았더니 흰 구름이 말없이 다가와 스스럼 없이 내 곁에 머문다. 109. 생각이 달라지면 경계가 달라진다. 인생에서 행복의 세계와 재앙의 나라는 모두 마음과 생각에서 만들어진다. 그래서 불가에서는 이렇게 말했다. 이익의 욕망이 타오르면 그게 곧 불구덩이요. 탐욕스런 애정에 빠지면 그게 바로 고해다. 한 생각이 맑게 깨끗해지면 불꽃이 일던 곳이 못을 이루고 한 생각이 퍼뜩 깨닫게 되면 배가 저쪽 언덕에 닿게 된다. 생각이 조금만 달라져도 경계가 훌쩍 달라지니 어찌 삼가지 않겠는가. 110. 도를 배우려면 힘써 찾아라. 새끼줄도 톱처럼 쓸면 나무를 자르고 물방울도 쌓이면 바위를 뚫라니 도를 배우는 사람은 힘써 찾으려고 노력하라. 물이 모이면 도랑을 이루고 참외가 익으면 꼭지가 떨어지나니 도를 얻으려는 사람은 하늘의 작용에 온전히 맡겨라. 111. 욕심을 멈추면 풍경이 보인다. 욕심을 멈추면 문득 달이 뜨고 바람이 불어오는 풍경이 보이니 굳이 인간 세상을 고해로 여길 필요가 없다. 마음이 멀어지면 수레먼지와 말발굽 흔적이 저절로 사라지리니 굳이 산중을 애타게 그리워할 필요가 없다. 112. 천지의 마음은 만물을 죽일 때도 살리는 뜻이 있다. 초목은 잎이 시들어 떨어지면 바로 뿌리에서 싹이 트고 이삭이 나온다. 추위로 꽁꽁 얼어붙은 계절이 돼도 동지에는 결국 재가 날면서 양기가 돌아온다. 만물에 시드는 때도 만물을 살리는 생기가 늘 작동하니 이것을 보면 천지의 마음이 어디에 있는지 알 수가 있다. 113. 비갠 뒤에 산이 더 아름답다. 비가 갠 뒤 산빛을 바라보면 경물이 문득 새롭고 아름답게 느껴진다. 밤이 고즈넉할 때 종소리를 들으면 울림이 한결 더 맑고 은은하다. 114. 높은 산에 오르면 마음이 넓어진다. 높은 산에 오르면 마음이 넓어지고 물을 내려다보면 뜻이 깊어진다. 눈이 내리는 밤에 책을 읽으면 정신이 맑아지고 언덕 꼭대기에 휘파람을 불면 흥이 일어난다. 115. 마음이 넓으면 부귀도 하찮다. 마음이 넓으면 만섬의 많은 녹봉도 절 장구처럼 작게 여기고 마음이 좁으면 머리털 한 가닥도 수레바퀴처럼 크게 보인다. 116. 사물과 감정의 주인이 되면 진리에 이른다. 바람과 달, 꽃과 버드나무가 없으면 조화의 세계가 갖추어지지 않고 정욕과 기호가 없으면 마음의 전체 꼴이 갖추어지지 않는다. 다만 내가 주인이 되어 사물을 굴리고 내가 사물에 불임을 당하지만 않는다면 기호와 욕망조차 하늘의 작용 아님이 없고 저속한 감정조차 진리의 경지가 된다. 117. 세상에 살면서도 세상을 벗어난다. 한 사람의 일을 그 한 사람의 일로 끝내는 사람만이 비로소 만물에 내맡길 수 있다. 천하를 천하에 돌려주는 사람만이 비로소 세상에 살면서도
세상을 벗어날 수 있다. 118. 몸과 마음을 닫고 운치를 즐겨라. 인생이란 너무 한가하면 딴 생각이 슬그머니 일어나고 너무 바쁘면 참된 본성이 나타나지 않는다. 따라서 군자는 몸과 마음을 향한 걱정을 품지 않을 수 없고 또한 바람과 달을 즐기는 정취를 탐하지 않을 수 없다. 119. 마음이 고요하면 참된 지경에 이른다. 사람의 마음은 흔히 한창 움직일 때 참다움을 잃는다. 만약 잡념 하나 잃지 않고 차분하게 정조하고 있으면 구름이 피어날 때 유유히 함께 날아가고 빗방울이 떨어질 때 서늘하게 함께 상쾌해지며 새가 지저귀일 때 혼연히 어울리고 꽃이 질 때 홀가분하여 만족해 한다. 어느 곳인들 참된 지경이 아니며 어느 것인들 참된 작용이 아니겠는가. 120. 순조로움과 역경은 같은 것이다. 자식이 태어날 때 어머니가 위험하고 금전이 쌓이면 도둑이 엿보니 기쁜 일에는 을의 근심이 따른다. 가난해지면 씀씀이를 절제할 수 있고 병이 들면 몸을 보존할 수 있으니 근심에는 을의 기쁨이 동반한다. 그러니 통달한 사람은 순조로움과 역경을 같은 것으로 보고 기쁨도 슬픔도 모두 잊어버린다. 121. 마음을 비우면 사물도 나도 잊는다. 귓부리에 들리는 소리는 골짜기를 뒤흔드는 광풍과 같아서 지나가고 머무르지 않으면 옳고 그름이 모두 사라진다. 마음 상태는 물에 잠긴 환한 달빛과 같아서 비워두고 붙잡지 않으면 사물도 나도 서로를 잊는다. 122. 이익에 얽매이면 세상은 먼지 구덩이로 보인다. 세상 사람이 영화와 이익에 얽매여서 걸핏하면 먼지 구덩이 세상이니 괴로움의 바다니 푸념한다. 그러나 구름은 하얗고 산은 푸르며 냇물은 흐르고 바위는 서 있으며 꽃은 지저귀는 새의 웃음소리를 맞이하고 골짜기는 나무꾼의 노래에 화답하건만 그 실정을 모른다. 세상이 먼지 구덩이가 아니고 바다가 괴로운 곳이 아니건만 저들이 스스로 자기 마음을 먼지 구덩이, 괴로움 덩어리로 만들 뿐이다. 123. 꽃은 반쯤 피고 술은 은근히 취해야 정취가 있다. 꽃은 반쯤 핀 것을 보고 술은 은근히 취할 만큼만 마시니 그 중에 멋진 정취가 듬뿍 담겨 있다. 만약 꽃이 흐드러지게 피고 술에 흠뻑 취한 지경에 이르면 곧이어 꼴사나운 장면을 연출할 것이다. 극성한 형편에 있는 사람은 이 점을 생각해야 한다. 124. 세상의 법에 물들지 않으면 품격이 있다. 산에 나는 나물은 세상 사람이 대주는 물을 받지 않고 들에 사는 새는 세상 사람이 주는 먹이를 먹지 않는다. 그러니 어느 것이나 맛이 다 향기롭고 신선하다. 우리 인생도 세상의 법에 물들지 않는다면 그 향기와 맛이 판연히 다르지 않겠는가. 125. 사물의 멋만 보지 말고 질서를 깨우쳐라. 꽃을 가꾸고 대나무를 심으며 학을 가까이 하고 물고기를 보는 행위에서도 스스로 깨우치는 공부의 모습이 있어야 한다. 만약 한갓되어 눈앞의 풍경에만 깊이 빠져 사물의 멋만을 가까이 하여 희롱한다면 이는 우리 유교의 귀로 듣고 입으로 나가는 공부나 불교의 고지식한 좌선에 불과하다. 무슨 아름다운 정취가 있으리요.
126. 시장을 기웃거리면 심신이 맑을 수 없다. 산골에 사는 선비는 청빈하고 고달퍼도 소탈한 정취가 절로 넘치고 전원에 사는 농부는 촌스럽고 거칠어도 천진함을 온전히 갖추고 있다. 그러나 한번 몸을 더럽혀 시장 바닥에 장돌뱅이가 되면 구렁텅이에 구르다 죽어도 넋과 뼈만은 맑은 저들보다 못하다. 127. 분수에 넘치는 복은 세상의 덫이다. 분수에 넘치는 복록과 합당한 이유 없는 횡재는 조물주가 던지는 미끼이거나 아니면 인간 세상에 널려있는 덫이나 함정이다. 이런 데서 안목을 높이 가지지 아니하면 저들의 술책에 떨어지지 않기가 정말 힘들다. 128. 내 인생의 주인은 나. 인생이란 원래 하나의 꼭두각시다. 다만 조종줄을 소나기에 쥐고서 한가다 헝클어짐 없이 자유자재로 감고 느리고 내 뜻대로 가고 멈추기를 조종해야 한다. 털끝만치라도 남에게 조종당하지 않아야 이 인생 극장에서 초월할 수 있다. 129. 한 가지 일이 발생하면 한 가지 해악이 생긴다. 한 가지 일이 발생하면 한 가지 해악이 생긴다. 그러니 천하는 언제나 아무 일이 없는 것을 행복으로 여긴다. 예전 사람이 이런 시를 지었다. 부탁하노니 제후에 봉해지는 사업일랑 입도 뻥끗하지 말라. 한 장수가 공훈을 세우면 수만 군사는 해골이 되어 뒹군다. 또 이런 시가 있다. 천하에서 만사가 태평하게 유지된다면 칼집 속에서 칼이 1000년을 썩어도 아깝지 않다. 시를 읽고 나면 영웅과 맹장의 기상을 지닌 자라도 저도 모르는 사이에 포부와 야망이 얼음처럼 눈처럼 사라지리라. 130. 청정한 사원에 사악한 자들이 몰려든다. 간통하여 집 나간 부인이 행시를 바꿔 비구니가 되기도 하고 권세를 얻지 못해 속이 타들어가는 사내가 격분하여 도사가 되기도 한다. 청정한 사원의 문은 이처럼 늘 음란하고 사악한 자들이 모여드는 소굴이 된다. 131. 몸은 일 속에 있어도 마음은 일 밖에 있어야 한다. 파도가 하늘을 삼킬 듯 거셀 때 배 안에 있는 사람은 두려운 줄 몰라도 배 밖에 있는 사람은 등골이 오싹해진다. 술꾼이 만취해 좌중에 욕설을 퍼부을 때 동석한 술꾼은 그를 만류할 줄 몰라도 술자리 밖에 있는 사람은 혀를 끌끌 찬다. 따라서 군자는 몸이 일 가운데 있더라도 마음은 일 밖으로 벗어나 있어야 한다. 132. 덜어낸 만큼 벗어난다. 인생에서 한 푼을 줄이고 덜어내면 그만큼 한 푼을 넘어서고 벗어난다. 예를 들어 보리라. 교율을 줄이면 그만큼 분란에서 벗어나고 말을 줄이면 그만큼 허물이 줄어들며 생각을 줄이면 그만큼 정신을 소모하지 않고 총명함을 줄이면 원기를 보존할 수 있다. 저 사람들은 하루하루 줄이기는커녕 하루하루 보태려 하다니 참으로 자신의 삶을 형틀에 묶어두고 있구나. 133. 마음속 갈등을 없애려면 온화한 기운이 들어차야 한다. 계절이 순환하며 나타나는 추위와 더위를 피하기는 쉬워도 처지에 따라 따뜻해지거나 냉담해지는 인간 세상의 변덕을 모면하기는 어렵다. 처지에 따라 따뜻해지거나 냉담해지는 인간 세상의 변덕을 모면하기는 쉬워도 내 가슴 속에서 얼음덩이와
숯불이 다투는 갈등은 없애기가 어렵다. 가슴 속에서 얼음덩이와 숯불이 다투는 갈등을 없앨 수 있다면 몸 가득히 온화한 기운이 들어차서 어디를 가든지 봄바람이 불 것이다. 134. 줄없는 검은고와 짧은 피리도 마음껏 즐겨라. 최상품 차만 찾지 않으면 다관이 마를 일이 없고 좋은 술만 찾지 않으면 술동이가 빌 일이 없다. 소박한 검은고를 줄이 없어도 늘 연주하고 짧은 피리를 가락이 맞지 않아도 내 마음껏 즐긴다. 설령 복희씨 이전 태고 쪽 사람은 못 된다 해도 해강이나 완적과는 어울릴 수 있으리라. 135. 무슨 일을 만나든 편안히 여기면 얻지 못할 게 없다. 인연을 따른다는 불가의 말과 현재 처한 환경에 충실한다는 유가의 말은 인생 바다를 건너가는 공기부대다. 무릇 세상길은 망망대해와 같아서 한마음으로 온전하기를 구한다고 해도 만 가지 사고가 분분히 일어난다. 어떤 일을 만나든 편안하게 여긴다면 어디를 가든 내 자리를 얻지 못하지는 않을 것이다. 136. 탐하는 마음은 서로를 경계한다. 어린아이는 마음이 비었기에 꿩이 순종하고 바닷가 노인은 욕심이 없기에 갈매기가 곁에 내려와 앉는다. 욕심을 숨기고 간사한 생각을 품은 사람은 넋과 몸이 서로를 시기하고 의심하며 간과 쓸개가 멀리 따로 떨어져 있다. 동물을 부리지 못하는 데 그치지 않고 저 자신조차 원수로 만든다. 137. 자연은 본성의 생기를 불어넣는다. 풀과 나무는 향기를 내뿜고 물고기는 물에서 뛰고 새는 하늘을 날며 안개와 구름은 피어나고 바람은 맑고 달빛은 휘황하다. 모두가 나의 본성에 생기를 불어넣는 경물이다. 만약 번뇌와 피곤함에 사로잡히고 무력이 시야를 가려서 눈길 닿는 곳에서 한 점의 흥취도 보지 못한다면 나의 본성 또한 삭막하게 메마를 것이다. 138. 세상 물정의 틀에 맞추지 말라. 세상이 변덕스러워 따뜻하든 냉담하든 나는 기뻐하지도 성내지도 않고 세상 사는 맛이 짙든 옅든 나는 환호하지도 싫어하지도 않는다. 털끝만큼도 세상 물정의 정해진 틀에 매몰되지 않으리니 그게 바로 세상 안에서나 세상 밖에서나 한결같이 통하는 방법이다. 139. 부귀 영화의 이익에 우쭐하지 말라. 다듬지 않은 옥덩이가 될지언정 값비싼 옥이 되지는 말자. 색칠하지 않은 흰 실이 될지언정 노랗게 물들인 치마가 되지는 말자. 범사의 부귀 영화의 이익에 우쭐하지 않으면 이 마음은 곧 하늘과 함께 논일 것이다. 140. 사물과 일에 집착하지 말라. 마음이 한 가지 일에 달라붙으면 기러기 털조차 태산처럼 무겁게 만든다. 오로지 사물은 그 사물에 맡겨야 홀가분하여 만족스럽다. 요 임금과 순임금이 천하를 양보한 일도 그저 술 석 잔에 불과하고 탕임금과 모왕이 폭군을 죽이고 나라를 세운 일도 정녕 바둑 한 판에 불과하다. 141. 산수 속에서 욕심 없이 사는 삶이 참되다. 풍진 속에서 분주히 사는 사람은 마음이 용렬해지고 뜻이 박절해져서 100년을 황망하게 한순간처럼 보낸다. 산수 속에서 여유롭게 사는 사람은 잡념이 사그라들고
욕심이 사라져 하루를 살아도 소년 때처럼 참되다.